약 먹어도 안 잡히는 밤기침, 30초 만에 가라앉히는 법. 약 먹고 누웠는데도 밤만 되면 목이 간질간질하면서 발작적인 기침이 터지시나요? 낮엔 괜찮다가 밤에만 이러는 건 여러분 탓이 아닙니다. 사람이 누우면 목 안쪽으로 분비물이 넘어가는 후비루 현상이 심해지는데 밤 공기까지 건조해지면 기관지, 점막이 바짝 말라 자극에 매우 민감해집니다. 이때 끈적한 가래가 목에 딱 붙어 안 떨어지니까 몸이 밖으로 뱉어내려고 밤새 강제로 기침을 뿜어내는 겁니다. 이럴 땐 무작정 참지 말고 기관지, 점막을 촉촉하게 코팅해주는 사포닌 성분을 채워야 합니다. 잠들기 전 3년근 약도라지를 진하게 달여낸 원액을 하루 3스푼, 3일만 떠먹어보세요. 끈적했던 가래가 묽어지며 목이 시원하게 뚫리고 기침 없이 푹 잘 수 있습니다. 사포닌 함량 60.8% 약도라지청은 프로필 사진 클릭하고 가볍게 둘러보세요.